কতটা নিকটে এলে মনে হয় এসেছো নিকটে। বৃষ্টিপাত থেমে গেলে তবেই তো স্পর্শ করা যায়। যতবার তার আগে তোমাকে ধরতে গেছি ভুলে ভিজে গেছি, শুধুমাত্র নিকটে আসার অভিপ্রায়। বলেছি এভাবে নয়, তুমি সেই এভাবেই এলে, শীতের বৃষ্টির মতো নির্জন ব্যালকনির পাশে। সেই তো প্রথম মেঘ নেমেছিল বুকের দুপুরে, যত তারা ছিল সব লুকিয়ে আকাশ থেকে দেখে। কিছুই চিনিনি তবে, এতদিন জানাশুনো হলো, এত যে বলেছি কথা সবই বুঝি অকারণে বলা। জলে ডুব দিলে বুঝি জলের ধর্ম কত দড়, যে নদী নিবিড় যত ভোরবেলা সেই তত ভাঙে। বলতে বলতে বলেই ফেলেছি সব, ভাঙতে ভাঙতে ভেঙেছি যে কত কিছু। বলতে বলতে বলেই ফেলেছি সব, ভাঙতে ভাঙতে ভেঙেছি যে কত কিছু। এড়াতে এড়াতে এড়িয়ে গিয়েছি দায়, নিচু হতে হতে আর কত হব নিচু। বলতে বলতে বলেই ফেলেছি সব, ভাঙতে ভাঙতে ভেঙেছি যে কত কিছু। এড়াতে এড়াতে এড়িয়ে গিয়েছি দায়, নিচু হতে হতে আর কত হব নিচু। লিখতে লিখতে লিখেছি ভিন্ন মত, লেখাই ধর্ম ধর্মের পরিহাস। লিখতে লিখতে লিখেছি ভিন্ন মত, লেখাই ধর্ম ধর্মের পরিহাস। লিখতে লিখতে বেড়েছে আশঙ্কা, চেনা মুখগুলো অচেনায় অকস্মাৎ। লিখতে লিখতে বেড়েছে আশঙ্কা, চেনা মুখগুলো অচেনায় অকস্মাৎ। চেনা মুখগুলো অচেনায় অকস্মাৎ। চেনা মুখগুলো অচেনায় অকস্মাৎ। যে দূরত্ব অনিবার্য তাকে তুমি কি করে সরাবে? কখনো বা অকারণে ভোরবেলা বৃষ্টিপাত হয়, তখন বুঝতে পারি নিরুপায় জল গিয়ে কোনখানে জমে, যে জল ভাঙতে গেলে নিশ্চিতই হবে অপচয়। कोलतारी मेरे शहर की कोलतारी है भावना। बस तलवे घिसते हैं यहाँ, कद छोटा होता जाता है। वृक्ष बहरा कर गिरते हैं, झाड़ियां लेकिन जी लेती हैं। सपनों के बहुत सारे रफूकार हैं यहाँ, हर तरह के सपने सिल देते हैं। जख्म यहाँ नहीं गिनते, कत्ल का कोई हिसाब नहीं होता। थूक कर चाटना यहाँ इबादत में शुमार होती है। चांदनी उतरकर नीली पड़ जाती है यहाँ, और तेज सूरज का बुझता हुआ पौरुष इस नीली चांदनी का बस अंगिया भर ही नोच पाता है। प्रेम करना अब उसके वश में नहीं रहा। चीख यहां शांति से भी नीरव है, सन्नाटा चीख से भी ज्यादा सुनता है। और उसी में खिलते हैं मेरे शहर के कुछ पलाश, हरसिंगार और अमलतास। लेकिन सारे पलाश, अमलतास
और हर सिंगार मिलकर भी उस बच्ची के हाथों का गुलाब नहीं बन पाते जो मुझे हर रोज अगले चौराहे की लाल बत्ती पर मिलती है, आस की मुस्कान में गुलाब के कांटे छुपाए। হয়তো অনবধানে কোনো এক পরিত্যক্ত দুপুরের পাশে দেখা হয়ে গিয়েছিল। কি তখন ভেবেছো মনে মনে, সে কথা হয়নি জানা। ঘুম ভেঙে শুনি মাঝ রাতে পুরনো গির্জার ঘন্টা নির্জনতার মতো বাজে।